చెరుగట్టు రామలింగ ముడుగుండవాడ ముద్ద రామలింగ నీళ్ళెల్ల పుడత నీలకంఠుడ ఆత్మల్లు పడత ఆత్మలింగమయ్య పరమాత్మలింగ పాదాన 10,000 శరణు తండ్రి ఆటలాడిన్న పాట వాడిన్న 10,000 జోగేశమే చిన్న జోగాట వాడిన్న నేను రడవేడి శబ్దములు రడవేడి మోతల్లు ఒగ్గు పూజలు నా తల్లి గారు పాదాన తండ్రి 10,000 పాదాన 10,000 ఒక్క జల్లన్నదమ్ములలో ఎవరు సుఖపడరో నేను సుఖపడకపోతే నా పెళ్ళయిన కొన్ని రోజులకే భర్త చచ్చిపోతే 24 ఏళ్ళ 2 అవతారమమ్మ నాది 10,000 నా భర్త బతుకొస్తాడని 24 ఏళ్ళు ఎదురు చూసి నేను ఎదురు చూసినా కానీ నా భర్త బతుకొచ్చినాక నాకు కుష్టి రోగం పెట్టిండు నాకు వరి 12 ఏళ్ళ వరి కుష్టి రోగం ఏమయ్య తండ్రి నా తండ్రి శంకరుడు నీ కడుపుల్లో పుట్టింది పాపమయ్యిందా పుట్టల్లో పుట్టింది పాపమయ్యిందా నాయన 10,000నైనా కష్టపడ్డా ఎవరి కష్టాలు పడలేదు ఎందుకనైనా ఈ రాత నాకు ఎట్లా చేసినవరా నాకు జోగేశం రాత రాసినవరా నా తండ్రి శంకరుడా 10,000 పై నిండా తమ్ములు పెట్టుకొని కలకాలలాడాల్సింద నేను సూర్యుని బట్టి సుఖపొట్టు ఆకాశములా ఇంద్రధనుసు బట్టి రంగు రంగుల సీర నేను కట్టినా ఆ మాతర పెట్టినా కన్ను బొమ్మల కాటికి పెట్టినా ఆ మాతను బట్టి 10,000నైనా ఆ మాస సీకర పెట్టి కన్ను బొమ్మల కాటిక నా బుక్క సుక్క నేను పెట్టినా ఆకాశముల నక్షత్రాలు నా నెత్తుల మల్లె పూలు పాదాన 10,000నైనా నీకు 14 లోకాలు పట్టిన ముచ్చాల ముక్కుపోగు పెట్టిన పాదాన 10,000 తండ్రి కోటి పుణ్యాలు పట్టిన ముఖం మీదంద మారబోసిన అతలోక సుందరి అని పేరు తెచ్చుకున్నా నా పెళ్ళయినాక మొగని ముఖము నేను చూడలేదు నొష్టభాసము నా దిప్పలేదు నైనా తలంబరాలము నా తల మీద తుల్పలేదు గోరింటాకు నాది ఆరలేదయ్యా నా గోరింటాకు పండగ ముందే 3 ఉండనయ్య నేను వతిలోక సుందరిని పేరు పోయిందా రంగు రంగుల ఇంద్ర సన్నగట్టురా ఆకాశములా 12 రంగుల ఇతర ధనసు ఇంద్రధనుసునే సీర కడితే మీరు ఓర్వలేరా నా సీర ఇప్పి తెల్ల సీర కట్టించిండ్రు ఏలిమెట్టళ్ళు మీరు ఓడగొట్టిరనైనా బుడద 10,000 శరణు మన్ను తిన్న పాములు బుడద పాముల బట్టి ఏలిమెట్టలు పెట్టిన నైనా నేను చిన్న పాముల పట్టిన చిట్క నీలుంగ్రాలు పెద్ద పాముల పట్టిన పెద్ద నీలుంగ్రాలు నైనా నావి నాగపాముల పట్టిన నడకట్లు కట్టిన నాగపాముల బట్టి నడుమొడ్డాలం పెట్టిన నేను అన్ని ఊడవికి నన్ను బరిగుద్దలెల్లమని చేసి నన్ను బరవాతలు చేసి నా తండ్రి 10,000 మీకు నన్ను నిల్వెత్తుగారా ముండ మోపించి 2 ముండ ఎల్లమ్మ అన్నరా నేను పేరుకేమో శివుని బిడ్డను శివరెల్లి మాతను ఆమెకేంది శివుని బిడ్డ దొరసాని అన్నరా బజారుకున్న కుక్కకున్న బతుకు నాకు లేదు ఏ కులస్తులు జాగి ఎక్కుంటే మాదిగా వాడల్ల నేను వచ్చిన నాన్న మాతలింగన్న వదిన మాతలింగమ్మ శరణమ్ము శరణమ్ము మీకు శరణు చేతు నా ఈ మాదిగా వాడళ్ళు కౌసు వాడలన్నరా పాదాన 10,000నైనా రడవేడి గబ్బు వాసనన్నారు మీరు లోకమంతా మీరంటే 10,000నైనా రడవేడి వాసన కాదు గబ్బు వాసన కాదు అది కౌసు వాడలు కావు మల్లెవాడలను పేరు పెట్టి ఈ మల్లెవాడకు నేను వచ్చిన తండ్రి ఇది నా అమ్మగారిల్లు కదరా నేను పుట్టింది గౌన్ల వారినల్లా నేను పెరిగింది నైనా మాదిగా వాడల్లో అన్న మాతలింగన్న వదిన మాతలింగమ్మ పాదాన వదినే మీకు 10,000నైనా నీకు జగలవుతుందా జగలోక సుందరిని ఏమి గతినైనా నాది
భూలోక మాతవమ్మ భూదేవి బిడ్డవే సీతమ్మ 14 సంవత్సరాల వనవాసమమ్మ నీకు తప్పకపాయనే నీకంటే ఎక్కువ నేను వడ్డనమ్మ వదిన సీత నా కొడుకు భార్గవ బల పరశురాముడు కండలు నరుకుతాననుకుంటానా ఎంట ఊరుకుంటా 24 ఏళ్ళు నా ఎంట పడకుంటా వాతల్లో పెట్టుకుంటా బాజార్ల కుక్కను కొట్టుకుంటా రోజుకు నన్ను కొట్టి చిప్త వేదన్న పెట్టిండమ్మా నేను వాని బాధ తట్టలేక గుమ్మ గుమ్మమ్మ తిరిగిన వాడ తిరిగిన ఏమాయనమ్మా 10,000 నైనా నాకు 3 తండ్రులు కదరా బ్రహ్మ విష్ణు మహేశ్వరులార 10,000 నాకు 4 అమ్మలు కదరా లక్ష్మి సరస్వతి పార్వతి గంగ భవాని గంగమ్మ లేని గడి అన్న లేదు నేను అన్న వీరభద్ర వదిన భద్రకాళి చెరగట్టు లింగన్న యమలాడరాజన్న కొలిపాక సోమన్న అయ్యాల వీరం కోరెల్లి మల్లు తమ్ముడా 10,000 నీకు ఆటలాడిన్నదాన్ని ఏమయ్య బ్రహ్మ ఇట్లా రాసిన వ్రాత ఏమయ్య తండ్రి ఇట్లా న్యాయమాయరా ఏమి రాతరా నాది 5 తలకాయలు నీవి 1 తలకాయ కూడా మెదడు పని చెయ్యకపోయినా అన్న బిడ్డనాని మంచి రాత రాయోద్దా ఏం రాత రాసిరురా నేను పుట్టల పుట్టాలనా పొడిమి నేలన్నా జగమంత నేను జగలోకమాతనా పెళ్ళయినాక తెల్లారు మరణాడే నేను ముండమొయ్యాలా అందుకే నా తండ్రి నీకు శాపం పెట్టిన నా తండ్రి బ్రహ్మదేవా నీకు భూమి మీద ఒక భక్తుడైనా బ్రహ్మదేవుని గుడి అయినా బ్రాహ్మణుడైనా బ్రహ్మదేవుని గుడి ఒకటన్న లేదమ్మా విష్ణువుర బ్రహ్మదేవుని తిడతారు నీకు తిట్ల పూజలు పెట్టినారా తండ్రి ఆడవిల్ల దీవెనోడుతూ ఉండాలి కానీ ఆడవిల్ల శాపనార్థం ఉండొద్దు ఆడవిల్ల దీవెన ఆకాశమెత్తు కదరా ఎందుకురా నా తండ్రి నాతోని శాపనార్థాలు నా ఎన్న యమ ధర్మరాజ 10,000 చూడు అక్క చెల్లెల సుఖ సంతోషం అన్నదమ్ముండు కోరినట్టు నా భర్త ప్రాణాలు పోతుంటాయేమో పాశమేసి మరి నా చెల్లె ముండ మోస్తదని నీవనుకోలేదా నా భర్త ప్రాణాలు నువ్వు ఎత్తుకపోయినవయ్యా నా అన్న దున్నపోతు మీద కూసున్నవాడా దున్నపోతుకున్నంత తెలివి నీకు లేకపోయినా నా భర్త ప్రాణాలు తీసుకుపోయినవయ్యా పాదానా నీ గుడి గోపురము లేదు దున్నపోతు మీద కూసున్నవాడా నయమ ధర్మరాజా ఒక భక్తుడైన లేడయ్య ఒక గుడి గోపురము లేదు నీ కూడా శాపం పెట్టిన రాయి ఆడి వెళ్ళను 96 కోట్ల దేవతల కాడి వెళ్ళను 76 కోట్ల దేవగానాదులు 36 కోట్ల మునులారసులు 76 కోట్ల దేవగానాదులారా అచ్చగాన్లార బిచ్చగాన్లార వాది బాగోరలార కిన్ పురుషులారా నాగ సాధువులారా 10,000 నీకు 96 కోట్ల దేవతలకు 10,000 శరణు తండ్రి సూరాది చంద్రాదిగిరులు సూర్యనారాయణ ఈ గ్రామ దేవతలలో ఉన్న ఈ గట్లల్ల మీద నా బంగారు మైసు 10,000 సెల్లె పోషవ్వ 10,000 కోటమైసమ్మ 10,000 నీకు తవడపోతలింగ బొడ్రాయిశరణు తమ్ముడ మల్లన్న ఈ ఊరులున్నవురా నా మరదన్లతోని సక్కంగా ఉన్నవు నీ పక్కకే రా ఎల్లమ్మ నేనున్నా నన్ను వదిలిపెట్టి నీ ఉండవు తమ్ముడా నిన్ను వదిలిపెట్టి నేనుండగరా పాదానా 10,000 నైనా మజలి దేవి తాత వచ్చకుండా అవ్వ ముద్దెవరగన్నే 10,000 నా తాత దక్షపతి అమ్మమ్మ కౌశల్యదేవి పాదాన శరణం 10,000 పండార కదరా నిమ్మదారళ్ళు ఆనందముతోని కొల్లార్లకొస్తాయి రడవేడి పూజలు మీరు చేసుకోండి నా శిశురాలు గారా